ఎమ్రా బెటేస్ ఎస్ఆర్హెచ్ టీం అంటే దారం కట్టి గాల్లో ఎగిరేసే బద్ద అనుకున్నావు. గాలి లేకున్నా గాల్లో ఎగిరే గద్ద గుద్ద తెంగి గుడాలు పోసుడే. చూసారుగా నిన్న నైట్ మ్యాచ్. ముగ్గురు మెంటల్ నా కొడుకులు తగులుకుంటే ఎలా ఉంటుందో అలా ఉంటుంది. ఉప్పల్లో ఊచకోత, పరుగుల వరద. ఉప్పల్లో ఆర్సీబీ బౌలర్లని ఊది పడేస్తాం. ఇది మా బ్రాండ్. మేము గెలిచిన దానికంటే వాళ్ళు టాప్ 2 ప్లేస్ కోసం నెట్ రన్ రేట్ కాపాడుకోవడానికి ఆడారు చూడండి. అది భయం అంటే. ఆ భయం పుట్టించింది ఎవరు? మేము. ఇది మా రేంజ్. ఆరెంజ్ ఆర్మీ అంటే ఓ రేంజ్ ఆర్మీ. యాద్ రఖో. ఎస్ఆర్హెచ్ అంటారు. చల్ నికల్ లౌడే. ఆనందాన్ని చూశారు వాళ్ళు. ఆ కళ్ళల్లో, అవే కళ్ళల్లో చచ్చి ముందు పడే చూపిస్తాను నేను.